감자 껍질을 깎아주세요 감자를 기계에 넣고 돌려주세요 감자를 볼에 담아 전분을 넣고 섞어주세요 기름을 두르고 한 주먹 정도를 잘 펼쳐주세요 앞뒤로 두둣도록 두 장 붙여주세요 감자전 위에 치즈를 올려주세요 감자전 한 장도 올리고 치즈가 다 녹을 때까지 뚜껑 닫고 중불로 5분 정도 조리해주세요 먹기 좋게 잘라주세요 먹기 좋게 잘라주세요 먹기 좋게 잘라주세요